హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్. ఈరోజు మన టాపిక్ వచ్చేసి వర్ల్పూల్ వాషింగ్ మిషన్. బట్టలు సరిగ్గా వాష్ అవ్వట్లేదు. మన మిషన్ తిరుగుతున్నా కూడా బట్టలు అనేది ప్రాపర్గా వాష్ అవ్వట్లేదు. దేనికోసం అంటే లోపల ఉన్న మెకానిజం ఫెయిల్డ్ అయిపోయి ఒకటి స్టక్ అయిపోవడము, లేకపోతే పెద్ద మూత రావడము, బట్టలు ఎక్కువ బట్టలు అక్కడే ఉండడం. ఈ ప్రాబ్లం వస్తే మెకానిజం ప్రాబ్లం, అంటే మెకానిజం దీంట్లో గేర్ బాక్స్ ప్రాబ్లం. అదే మనకు టాప్ లోడ్లో అయితే మెకానిజం అంటాం, సెమీ ఆటోమేటిక్ అయితే గేర్ బాక్స్ అంటాము. దీన్ని ఎలా చేంజ్ చేయాలి అని చెప్పి ఈ టాపిక్ మనకు. హాయ్ ఫ్రెండ్స్, అదే కొత్తగా చూసే వాళ్ళు సబ్స్క్రైబ్ చేసుకోండి. సబ్స్క్రైబ్ చేసుకుంటే ఏంటంటే మనకు ఇంకా లేటెస్ట్ వీడియోస్ కూడా వస్తాయి, నా ఓల్డ్ వీడియోస్ కూడా వస్తాయి. మీకు నా లేటెస్ట్ వీడియోస్ కానీ ఓల్డ్ వీడియోస్ కానీ మీకు బెటర్ ఇన్ఫర్మేషన్ ఇవ్వడానికి నేను కూడా ట్రై చేస్తాను. మీకు నా షార్ట్ వీడియోస్ కూడా చూస్తే మీకు ఏంటంటే బెటర్ ఇన్ఫర్మేషన్, అంటే బోర్డులు ఎందుకు షార్ట్ అవుతాయి, దేనికోసం షార్ట్ అవుతాయి, ప్లస్ వచ్చేమో వాషింగ్ మిషన్ కంప్లైంట్ ఎందుకు వచ్చింది, డ్రమ్ ఎలా చేంజ్ చేయాలి అని ప్రతి ఒక్క వీడియో కూడా మీకు నోటిఫికేషన్స్ వచ్చింది. ఇదైతే ఓ రివీల్ చేసేసుకుందాము. ముందేమో పల్సేటర్ తీసేసుకొని పైన చిన్న ఒక స్క్రూ ఒకటి ఉండిద్ది మనకి. ఆ స్క్రూ ఓపెన్ చేసుకుంటే పల్సేటర్ చేతిలో ఫ్రీగా వచ్చేసిద్ది. ఇదిగోండి, జస్ట్ 10 నెంబర్ టీవీతో తిప్పేస్తే మనకు పల్సేటర్ ఫ్రీగా వచ్చేసిద్ది. చూసే అంత ఈజీగా వచ్చేస్తుంది అది. ఇదిగోండి, చాలా ఈజీగా ఇలా పైకి వచ్చేసిద్ది మనకు. అన్నీ ఇలాగే రావు, కొన్నే వస్తాయి. అవి మీకు కొన్ని రావు అని చెప్పాను చూసారా, అది దేనికోసం చూడండి ఒకసారి. దాన్ని దగ్గర 10 days నుంచి వాటర్ పోయడం లాగడం, వాటర్ పోయడం లాగడం, కష్టం. ఇంకా మంది అవ్వలేదా అనడం. ఇది చూడండి, నాకు సినిమా చూపించే మిషన్ ఇదే. ఎన్ని రోజుల నుంచి సినిమా చూపిస్తుందో ఇదే. ఇది కట్ చేద్దామంటే ఈ పార్ట్ అనేది మనకు బయట అవైలబుల్గా లేదు. కట్ చేస్తే కంప్లీట్లీ డ్యామేజ్. కస్తే అలా కస్టమర్కి ఇచ్చినా కూడా సాటిస్ఫాక్షన్ అవుతారు. డ్యామేజ్ చేస్తే అస్సలు సాటిస్ఫాక్షన్ అవ్వరు కదా. అందుకోసం చాలా వరకు 90% దీన్ని కూడా గేర్ బాక్సే చేంజ్ చేయాలి. ఈ పల్సేటర్ రాకపోవడం వలన ఇది గేర్ బాక్స్ చేయడం లేట్ అయిపోతుంది మనకు. చూడండి ఎంత టైట్గా ఉండిద్దో ఇది. దీన్ని లాగి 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 అలుపు వచ్చేస్తుంది. మామూలుగా అట్లా అలుపు. పొద్దున్న సాయంత్రం మధ్యాహ్నం దాని మీద కుస్తీ పోటీలు పడుతున్నాను నేను. ఈ కుస్తీ పోటీ పడి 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 దెబ్బకు నడుము కూడా సెట్ అయిపోతుంది. దీన్ని తర్వాత చూసుకుందాంలే కానీ ముందు ఊడ తీసుకున్నది ఏదైనా చేసుకుందాం పోలంటే ఇంకెందుకు. ఫ్రెండ్స్, మీకు యాక్చువల్గా ఏమైనా డౌట్ ఉంటే కామెంట్ సెక్షన్లో పెట్టండి. చాలామంది నాకు కామెంట్ సెక్షన్లో పెట్టిన ప్రతి డౌట్కి కూడా ఆన్సర్ ఇస్తున్నాను. దేనికంటే మనకు ఇలా డౌట్స్ అడిగితే ఏంటంటే మీకు ప్రాపర్గా ఒక విషయాన్ని గురించి తెలుసుకోవడానికి కూడా ఉండిద్ది. సపోజ్ నేను ఇప్పుడు గేర్ బాక్స్ మారుస్తున్నాను, ఎలా మారుస్తున్నాను, దేనికోసం మారుస్తున్నాను. సపోజ్ మీది మిషన్కి ప్రాబ్లం ఉంది, ఏం ప్రాబ్లం ఉంది, దాని గురించి తెలుసుకోవాలన్నా కూడా నాకు కామెంట్ సెక్షన్లో పెట్టండి. మీరు నా కామెంట్ సెక్షన్లో నాకు ఓల్డ్ వీడియోస్లో వెళ్ళి చూడండి ఒకసారి. ప్రతి ఒక్క దానికి కూడా ఆన్సర్ ఇచ్చాను. నాకు రాత్రి 12 గంటలకి మెసేజ్ పెట్టినా కూడా ప్రతి ఒక్కరికి కూడా ఆన్సర్ ఇచ్చాను. చాలామంది ఫ్రిడ్జ్ కంప్లైంట్లు కూడా చెప్పారు, దాన్ని ఎలా సాల్వ్ చేయాలో కూడా చెప్పాను. కొంతమంది అయితే ఫ్రిడ్జ్ బల్బు ఓపెన్ అవ్వట్లేదు, దీన్ని ఎలా తీయాలని చెప్పి కూడా నాకు కామెంట్ సెక్షన్లో పెట్టారు. శాంసంగ్ ఫ్రిడ్జ్ అది కూడా, దానికి ఎలా రివ్యూ చేసి ఎలా బల్బ్ మార్చుకోవాలో కూడా నేను కామెంట్ సెక్షన్లో పెట్టాను. మళ్ళీ నాకు రిటర్న్ మెసేజ్ ఏం పెట్టారు, థ్యాంక్ యూ అన్న, బాగా చెప్పావన్నా, నేను బల్బ్ మార్చేసుకున్నా చెప్పి రిటర్న్ మెసేజ్ కూడా పెట్టారు. ఇవి కాస్త మనకి రాకెట్ కిట్లు ఇలాంటివి వాడుకుంటే ఏంటంటే మనకు కాస్త పని ఫ్రీగా అయింది. గంటలో అయిపోయి అరగంటలోనే అయిపోయింది మనకు. ఇవి కాస్త టైట్గా ఉన్నాయి బోట్లు, కానీ ఉడతీసేద్దాం. మన పని అదే కదా, ఉడతీసేయడమే కదా. దీన్ని ఫిట్ చేసుకున్నాను. ఇప్పుడు ఫ్రీగా ఓపెన్ చేసేసుకుందాం.
దీన్ని ఇంకో రకం కూడా ఓపెన్ చేయవచ్చు, అది కూడా ఫ్రీగానే ఉండిద్ది. దాన్ని ఫిట్ చేసేటప్పుడు చూస్తాను చూడండి ఒకసారి, అంటే ఇలా కూడా చేయవచ్చా అనిపించింది మీకు అప్పుడు. మన వాళ్ళు ఏదో కేకలేస్తున్నారు, ఏదో డౌట్ వచ్చి పిలుస్తున్నారు. వెళ్ళే అంత ఓపిక లేదురా బాబు నాకు, ఇక్కడ ఓటు తీసుకునే పని ఉందిరా బాబు అని చెప్పేసాను. మనవాడేమో తొంగి తొంగి చూస్తున్నాడు. తొంగి తొంగి చూడడానికి అవసరం ఉంది. తర్వాత వీడియోలో ఫ్రీగా కనిపించిద్ది కదా. ఇలా 6 బోల్ట్స్ ఉంటాయి. ఆ బోల్ట్ మొత్తం రివ్యూ చేసిన తర్వాత గేర్ బాక్స్ లాగడానికే టైట్గా ఉంది, కొద్ది గట్టిగా కొట్టేసి లాగేస్తే వచ్చేసిద్ది. ఇదే మన గేర్ బాక్స్ లోపల ఎంత మురుకుందో. ఓకే, ఇప్పుడు గేర్ బాక్స్ మనకు ఓడి తీసుకుని ఫ్రీగా చేతితో వచ్చింది. సెకండ్ డే ఇది పాతది, ఇది కొత్తది. ఇది ఏంటంటే లేటెస్ట్ గేర్ బాక్స్. ఇది ఓల్డ్ అయిపోయింది కాబట్టి దగ్గర 10 years బ్యాక్ గేర్ బాక్స్. అది ఓల్డ్ అయిపోవడం వలన దీనికి లేటెస్ట్ గేర్ బాక్స్ వేసుకోవాలి. గేర్ బాక్స్ జస్ట్ చేంజ్ అయ్యిద్ది అంటే మోడలు, మిగతా మొత్తం యాక్స్ టు సేమ్ ఏం తేడా ఉండదు. వజ్ర దానికోసం కాపీరైట్ వచ్చిందని చెప్పేసి మళ్ళీ దాన్ని రివ్యూ చేసేసాను. అజానంత వరకు రివ్యూ చేసినా కూడా మళ్ళీ అప్లోడ్ చేస్తే మళ్ళీ కాపీరైట్ పడింది. దానికోసం ఇప్పుడు ఏం చేస్తున్నా అంటే అసలు కంప్లీట్గా వాయిస్ మొత్తం రివ్యూ చేసేసి సైడ్ నుంచి నేను వాయిస్ ఇస్తున్నాను. దేనికంటే నా వర్క్ని ఒక 10 మందికి చూపించాలి. ప్లస్ వచ్చేసి దీనివల్ల కొత్తగా నేర్చుకునే వాళ్ళకు కూడా బాగా యూజ్ అయింది. నేర్చుకునే వాళ్ళకి యూజ్ అయితే ఇంకోటి ఏంటంటే మనకు ఇప్పుడు కస్టమర్స్కి ఏంటంటే పార్ట్స్ ఎలా మారుస్తున్నారు, ఎలా చేంజ్ చేస్తున్నారు అనేది కూడా మీకు ఒక ఇన్ఫర్మేషన్ అనేది దొరికిద్ది. ఒకవేళ చిన్న చిన్న కంప్లైంట్ అనేది మీరైనా చేసుకోవచ్చు ఈజీగా, టెక్నీషియన్ పిలిచే అవసరం లేకుండా. చాలా వరకు టెక్నీషియన్ పిలుచుకోవడం మంచిది, అంటే పెద్ద కంప్లైంట్ ఉంటే. అంతవరకు దేనికి, ఈరోజు 1వ తారీఖు రోజు మనకు పొన్నుల్లో బైక్ మెకానిక్స్కి అందరికీ సెలవు లీవ్ పెట్టారు.
నా బైక్కి జస్ట్ మనకు దాన్ని ఏమంటారు, ఆయిల్ గేజ్ పైకి లేగట్లేదు, అంటే పెట్రోల్ గేజ్ పైకి లేగట్లేదు. ఆ గేజ్ పైకి లేకపోతుంటే నాకేంటంటే నేను ఎటు తిరుగుతానో నాకే తెలియదు, చుట్టూ 100 కిలోమీటర్స్ తిరుగుతాను. అందుకోసం నాకు కంపల్సరీ పెట్రోల్ ఎంత ఉందో కంపల్సరీ నా ట్యాంక్లో తెలియాలి. మార్నింగ్ ఏం చేసానంటే ఓకే లేదు కదా ఒకసారి ట్రై చేద్దామని చెప్పేసి ట్యాంక్ కూడా తీసేసి పైన మనకు ట్యాంక్ దగ్గర నుంచి జాక్ ఒకటి వచ్చింది, ఆ జాక్ మొత్తం పెట్రోల్ కొట్టేసి సెట్ చేసి పెట్టాను. జస్ట్ ఇది లేచింది ఒక పెట్రోల్ ట్యాంక్ది. ఓకే అమ్మాయి ఓకే అయిపోయింది, సక్సెస్ చేసే అనుకున్నాను. కానీ ఏంటంటే అక్కడ చిన్న మిస్టేక్ చేశాను. అది ఏం చేస్తే నాకు కూడా అర్థం కావట్లా. మనకు ఎడుతూ గ్రౌండ్ వైర్ అని ఒక వైర్ వచ్చింది, ఆ వైర్ సెట్ చేయకుండానే లెటర్కి సెల్ఫ్ కొట్టాను అంతే. బండి దగ్గర బర్రని శబ్దం వచ్చేసి ఇంకా బండి ఆగిపోయింది. 2 గంటల దాకా అది ఏమైందో అర్థం కాలే బండికి నాకు. అంటే చిన్న చిన్న మిస్టేక్ చేస్తాం. అది మిస్టేక్ ఏమైందంటే మనకు అక్కడ బజర్ ఉంది చూసారా, అది ఫెయిల్డ్ అయిపోయి లోపల ఫీచర్ ఒకటి కొట్టేసింది. అది తెలుసుకోవడానికి 2 గంటలు పట్టింది మళ్ళీ. అంటే ఎవరి పని వాళ్ళే చేస్తే చాలా నీట్గా ఉండిద్ది. మనం చేస్తే మటుకు సక్సెస్ అవ్వచ్చు, ఫెయిల్డ్ అవ్వచ్చు. అంటే కప్పుడు ఎగరవచ్చు, కుర్రాడు మాట్లాడవచ్చు, సక్సెస్ అవ్వచ్చు, అవ్వకపోవచ్చు, అదైతే డౌటే. ఓకే, అది వాటర్ వేసాం కదా, దేనికోసం వేసామంటే గేర్ బాక్స్ ఫిట్ చేసిన తర్వాత కింద లీకేజ్ ఏమైనా ఉందా లేదా చెక్ చేసుకోవడానికి ఇలా వాటర్ వేసుకుంటాము. లీకేజ్ ఏం లేకపోతే పల్సర్ ఫిట్ చేసేసుకొని టైట్ చేసేసి రన్నింగ్ చూసేసుకొని ఇంకా నేను కూడా కస్టమర్ డెలివరీ ఇచ్చేస్తాను దాన్ని. ఓకే ఫ్రెండ్స్, ఈ వీడియో కనుక నచ్చితే లైక్ చేయండి, కొత్తగా చూసే సబ్స్క్రైబ్ చేసుకోండి. ఈ వీడియో కనుక నచ్చితే వేరే వాళ్ళకు కూడా షేర్ చేయండి, అంటే ఇన్ఫర్మేషన్ ఉంది బెటర్ అనుకుంటే. ఓకే ఫ్రెండ్స్, ఇలాంటి మంచి వీడియోస్ చూసుకోవాలంటే సబ్స్క్రైబ్ చేసుకోండి, నా ఛానల్ని లైక్ చేయండి, కామెంట్ పెట్టడానికి మర్చిపోబాకండి. లైక్, షేర్, కామెంట్ ఈ మటుకు మర్చిపోబాకండి. ఈ దీంట్లోనే బైక్ వీల్స్ ఉన్నట్టుకుంటా తీతులు ఉంటాయి మనకు, ఆ తీట్స్ ఫెయిల్డ్ అయిపోయి ఒకదాని మీద ఒకటి ఎక్కేసి గర అని శబ్దం వస్తూ ఉంటుంది. దానికోసం గేర్ బాక్స్ కంప్లైంట్. ఓకే ఫ్రెండ్స్, నెక్స్ట్ వీడియో మళ్ళీ కలుద్దాం. కీప్ వాచింగ్.